এই যে গুসা করিয়া যাও, আমার লস অইছে না। মনে করো লাভর মাঝে লাভ, তুমারে আমি বিয়া করিলিতাম পারি, বুঝছো নি? ওইখান ঠিক কইছো। ওই, আমি তো গুসা করিয়া গেছিলাম, বার্তাই বাড়িয়া, বুঝছো নি? ও দেখা যায় একবারে, আরো কদিন থাকলে ভাই, চালু যাইলাম ওনে। আইও রে গো, বউ, সকালে আইও। তুমারে কইলাম, আমারে গাড়ি দি নিতায়, তুমি আমারে আটাইয়া নিরায়। আই যে, আই, ওখন কিতা পাও, ওইখান কিতা নষ্ট অই গেছে, মিয়াটায়। ও আর কত আটতাম তে? ওই যে, আটো, আও। আটো, আটো। আটাইতে তো আটাইতে। এ, জাগা খাওয়া যায়। আব্দুল হাকিম, তুই? ওই। ই কইনা কে রে তোর লগে? ইলা কইলা, বুঝছো নি, আমার ভাবি। ইটা কিতা কও তুমি? চুপ, মাতিস না রে গো। এ বেটা এমরা, ফিসফিসে কিতা মাতছি বাদি, লগে কে বালায় বালায় কইলা। ও, নজাই কইলাম নু, শুনাও তো, আমার লগে আমার ভাবি। আব্দুল হাসিম, আমার তো জানা মতো রে তোর কুনু ভাই নাই, তাইলে তুই ভাবি পাইলে কই? আর ই কইনার মুখে তো চাইয়া লাগের, কার ফুড়িরে তুই বিয়ার দিন তুলিয়া লইয়া আইছস বাগাইয়া। না রে বা, মনাই ভাই, ইলা কুন্তা নায় রে বা। তুমি কই যাইতায় যাও রে বা। কানো খাবার বেটা তলাইও না রে বা। না, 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 ইলা যাইমু কিলান, ইলান যাইমু কিলান? ঘটনা কিতা বালাটিকে খুলাসা করি কইলা আব্দুল হাসিম। দেখো ভাই, বা, ঘটনা কিতা আমি জানি না রে বা, টুনা হুন্দুর বা। এরা চাকরি বানাইলে আমি কান্দি দিমু, ও ভাইজি। এ বেটা, হুন, হুন, তুই কান্দা লাগতো নায়, তুই ঘটনা কওয়া লাগতো নায়। তুই মুখ অফ কর। ওগো, তুমি কও চাইন, হে তুমার কিতা? ইয়ে মানে, আমি তাইর বউ। কিতা রে আব্দুল হাসিম, চুরা আফুয়া, হি? অত সময় নু কইলে ভাবি, অখন হুনা যার তান জামাই তুই। এ, বাচ্চা কইছে কিতা লাগি? টেকর বাড়ি বাপ মা করুন তাই। আব্দুল হাসিম, বউত লুকালুকি করছো বাড়ির সামনে, বুঝছো না, আর পারতা নায়। কইতাম নি তুমার হউ ঘটনা অখন। এমন নাই ভাই, এ তোর আল্লাহর দয়া কইতা রে বাবু, যদি আমি না আমার লগে রাগ করি আমি বিয়া করলে দিল। তুই রে বা শুনা রাগ করি বিয়া কর, আর যেছা তা করি বিয়া কর। আমি তোর নয়া বউরে কইরাম, তোর ঘরো বউ আছে। শুনা ভাই, রে বা, তোর বাবা আলো তোর, তুই কইতলা রে বা ভাই, কইতলা রে বা। আচ্ছা, যা রে বউ, তেরা কইরাম না। তুই এক কাম কর, তুই আমারে টেকা 1000 দে। শুনো, অন্ধুর গুয়া ডং, তোরে কেনে টেকা 1000 দিতাম, অলকানো দলালি করত নি। তে আর হুনো গো বইন, তার কইলাম তো রে বা ভাই, কইতলা রে বা। এরে, তুমি তাইর মুখো ধরি আটকাইলা কেনে? তাইন কিতা কইতা আছলা, তাইনরে কইতে দিলায় না? কিচ্ছু নাই রে গো, তোর রে ভাই, 1000 টেকা রইছিল রে ভাই। আইও, যাই, যাই, যাই। কিতা অইলো? আমি বুঝলাম না। হায় রে কপাল, হায় রে কপাল, ই হারুয়া দান তো অতা দুই বিয়া তিন বিয়া কররা। কিন্তু আমি অখন পর্যন্ত এখানতা বিয়া করতা পারলাম না। আমার কপালে বউ কিবার নাই। যাউক, 1000 টেকা রুজি করি যাই। এ আফজল, ভালা আছইন? কেনে বা? ওবা দে, ওবা দে, তোর মোবাইলটা দে। কেনে, আমার মোবাইল দি কিতা করতায়? দরকার আছে, ওবা দে মোবাইলটা। লক খুলতা পারবায় নি? পারতাম না কেনে? এই, তোর মোবাইলর তো লাস্টে দেখলাম 74। ও, কেনে, কিতা অইছে? অউ 74 নম্বরর মানুষটারে তো আমি খুঁজরাম। কেনে খুঁজরায় রমজান ভাই? ভাতা উতা দিতায় না কিতা? ওই, ওই, ভাতা তো দিতাম চাইরাম। যে ভাতা দিলে শরীলো 3-4 দিন বেদনা করবো, আর লগে প্যারাসিটামল খাওয়া লাগবো। দূর মে, মোবাইল দেও, ভাই দেও। এই জানোস নি, যেমনে দিমু তাবা, কইলাম নি জাগাত খাড়াইতে। খাড়া। মোবাইল দিমু তো, তোর মোবাইল কিতা আমি নিমুগি নি? কেন ফাজলামি করস তুই বুঝরে না। আমি আবার কিতা ফাজলামি করলাম? চুপ থাক, খাড়া। চুপ থাক। কিতা রে? এই, তুই নু কইলে তুই ফোন দেস না। ই নম্বর কার? আমার নম্বর, আমার মোবাইল। তে আমার মোবাইলো তোর নম্বর আইলো কিলা, ক চাইন? তুমার মোবাইলো কিলান গেছে, আমি কিতা কইতাম? এই, তুই আমার বউর মোবাইলো কিতা লাগি ফোন দেস? অখন খুলিয়া ক। আশ্চর্য মানুষ, তুমার বউর মোবাইলো আমি ফোন দিতাম কেনে বা? তে তুই ফোন না দিলে তোর নম্বর আইলো কিলা ইনো? এক গাঁওর মানুষ, আমার নম্বর তুমার মোবাইলো থাকতে পারে না নি? ইনো উঠে কিলাবে তোর নম্বর, আমারে অখন খুলিয়া ক। জানি না তুমার বউয়ে কিলা নিছে। এই চুপ, চুপ কইলাম। আমার বউ গেছে ফ্লেক্সি লোড করাত, হে? সদরুলর দোকান তনে তুই গিয়া নম্বর গু আনছত। আমার বউয়ে নু আমারে সবতা খুলিয়া কইছে। ও, বুঝছি। তুমার বউয়ে অখান কইছে। আর ইখান কইলো না নি? আমারে যে রাস্তাঘাটে তুমার বউয়ে পাইলে, "আফজল ভাই, তুমি কিতা কররায়? তুমারে বাক্কা দিনে দেখছি।" আর আসলে একটা কথা নানি, তুমারে দেখতে আমার যে ভালা লাগে, যে মায়া লাগে, ইখান কইছে নানি তুমার বউয়ে? কিতা কইলে? আমার বউয়ে তোরে মাতাইছে। এ আমার বউয়ে তো তোরে মাতাইতে উঠতো পারে। তুই গাঁওর অইলে তাইর দেবর, হে? তোরে মাতাইতো করি অখন তুই মাথাত উঠি গেলে নি বে। অউ তো তুমার বউয়ে আমারে যতদিন মাতাইছে, অতদিন রাতকে ঘুমাইয়া আনলেও তুমার বউরে খালি স্বপ্নে দেখি, খালি স্বপ্নে দেখি। এই, এই ফাজলামি বন্ধ করিলা কইছি। হে? তোরে মাতাইলো করি তুই স্বপ্নে দেখিলিতে নি রে? হায় রে হায়, তুমারে আমি বুঝাইতাম কিলা? আমি ঘুমাইয়া আনলে যে স্বপ্ন দেখি, আমি কই নি, "ও স্বপ্ন, তুমি আও আমার চকুর সামনে, আইয়া খালি অউ রমজান ভাইর বউরে আমার চকুর সামনে বসাও। আর খালি তাইন মাতাউকা, মাতাইয়া খালি কউকা, 'আফজল ভাই, তুমারে বাক্কা দিনে দেখলাম।'" আসলে রমজান ভাই কিতা অইছে জানো নি? অউ যে স্বপ্নে দেখি তানরে, অউ স্বপ্নে দেখিয়া যে আমি দিনো গিয়া যে কইতাম না নি, ই তো কুদরত পাই না, কওয়ার কুনু সিচুয়েশন পাই না। এর লাগিও ফোন দিয়া, আমি ফোন দিয়া চাই যে কইতাম যে, "ভাবি, তুমারে তো আমি স্বপ্নে দেখছি, তে তুমি যে দিনো আমারে কও, 'আফজল ভাই, তুমারে আমি'" এই বন্ধ কর, দিমু তাবা জানোস নি? তোরে মাতাইলো করি তুই স্বপ্নে দেখা লাগে নি? আর স্বপ্নে দেখছত করি অখন ফোন করি কইতে নি রে? এই বেয়াদব, এই তুই ইতা বেয়াদবি কয়দিন তোর ইচ্ছত? আর আর লগে আর একখান কথা কছাইন, তুই আর কারে স্বপ্নে দেখছস আমরার গাঁওর? হ্যাঁ, রমজান ভাই, আর একটা জিনিস স্বপ্নে দেখছি, আর একজন মানুষরে, বুঝছো নি? কে? না, কাম নাই, অন্য একদিন কইমু নে। এ, কইতে দেবে, কইয়া যাইতে না রে। দেখছি, বুঝছো নি? দেখছি, স্বপ্নে দেখছি না নি, তোমার বউয়ে তোমারে, মানে, তোমার বউয়ে তোমারে না নি, বালিশ দিয়া আমারে মারিছে। রমজান ভাই, রমজান ভাই। শয়তানর শয়তান, কত বড় ফাজিল দেখায় নি। দিনো হে মাতাইলে রাইত স্বপ্নে দেখিল। কত বড় ফাজিল, ও মোবাইল ওগুর কারণে শয়তান অইছে। মোবাইলে অখনকুর ফুয়াইন্তরে নষ্ট করি দিছে। মধুর মধুর কথা কইয়া চিত্তে দাগা দিলে, আয় রে আমার বন্ধু আদর কইরা কেন কান্দাইলে? মধুর মধুর, ওই! কিতা রে? এ না আমার বাচ্চা, ভাই আছে। ও ভাই আছে। মনাই ভাই, মনাই ভাই, মনাই ভাই। ও ভাই আছে। ও মাই গড। এ কবি তোর কবি। ইবা কই থাকি মরকি লাগিয়া আই আমার মরকি উরকি কিচ্ছু না, আমি একটা খবর লইয়া আইছি তোমার। কিতা খবর লইয়া আইছি? না, কইতাম না। আগে কও তুমি আমারে লাত মারলায় কেনে? ও সোনার মাই, তার মাত হুনো চাইন ভাই। এ বেটা, এই হুন, তোরে লাত মারতাম না তে হুঙ্গা দিতাম নি? তুই কি বাটে হুমার এখান আইয়া ধাক্কা খাইলে? যুদিন একটু বেকরটে যুদিন ধাক্কাটা খাইতে আমি যুদিন ফিরতাম না, তাইলে তো একবারে আমার অবস্থা খারাপ করিল নে। তুই অত সময় আমারে উসমানী মেডিকেল লইয়া যাওয়া লাগলো নে। আচ্ছা, কিতা কইতে চাইরে, দৌড়িয়া কেনে আইছস? অখানতা কইলা খুলাসা করিয়া। না বলতে, কথা বলতে, আচ্ছা, অন্য সময় কইমু। এ বাস, কইয়া যা, কইয়া যা। কিতা লাগি আইছস দৌড়িয়া? না, কতই লগে আসলে তুলনা হয়, কইছে না। এই, কিতা কইছে তুলনা? কিতা কইছে, কিতা কইছে, কিতা কইছে? I love you কইছে না, I love you আমারে কইছে না, I love you কইতে আইছে আমারে। 20টা টেকা দেও আগে। কত? 20 টেকা। 20 টেকা তো নগদ লগে নাই। ফুরকানর কাছে পাইতাম টেকা 500, তুমি বিকালে দিলা তোমারে 20 টেকা দিমুনে। 100 টেকা আছে নি পকেটো? দূর, 1 টেকাও লগে নাই বে। তুলনা কিতা কইছো কান্তা? লাউটাইন তো লাগা, আনি খালি পকেট লইয়া রাস্তাঘাটো। না, না, কইলাম ফুরকানর কাছে টেকা 500 পাইতাম। না, এখন যেমন ধরো তুলনা ভাই কইছে, আমারে 50 টেকা দিতা, আমি তান লাগি পান এক বিড়া নিতাম। তাই অখান কইছে নি? আচ্ছা, তুই অখান গিয়া কইস, আমি বিকালে লইয়া যাইমুনে পান, বুঝছস নি? যতখান লাগে অতখান লইয়া যাইমুনে। অখন ক, আর কিতা কইস? তুলনার গেছে বিষয় অইলো কি নানি, তুলনায় বাকি কুনু কাম করে না। দূর বেটা, তুই মাঝখানো দাঁড়াই লাগিস না, কিতা কইছ অখান ক। নাই ভাই, তুমি আমার লগে কারেন্ট দেখাইয়া মাতো নি? আচ্ছা যাও, দেখাইলাও তুমি কারেন্ট, আমিও কারেন্ট দেখাইলাম, আমিও কইতাম না, তুলনা ভাই তান যে মনর কথাখান কইছে আমারে, আমিও অখান ডাইভার্ট করি আইনা তুমারে যে কইতাম, কইতাম না। ইয়া রে বা আফজল রে বা, ই তো দেখিয়ার বেড়াচাড়া করে পুরা। এই, আমি তোরে কারেন্ট দেখাইয়ার না বে। তুলনায় কিতা কইছ অখানতা কইলা। আমি জানি তাই এক খবর ফাটাইবো তোর মাধ্যমে, কারণ অইছে গিয়া গত কাইল তাইরে আমি পাইছলাম রাস্তাত, পাইয়া উঠে মো তুলনা I love you. তাইরে আমি যখন কইছি, তাই রিপ্লাই দের না, I love you two কর না, বাদে আমারে উঠিয়া কইছে, "এ রে, তুমি একটু ধৈর্য ধরো, আমি কিন্তু তুমারে জানাইমু।" আমি কইছি, "কার মাধ্যমে জানাইবায়?" উঠিয়া কইছে, "আমার চাচার ঘর ভাই আফজলর মাধ্যমে।" অনখান তো মনো কর, টু মনো কর কইতো, অখানতা কইলা তোরে কিতা কই। না, তুলনা ভাই আগে আমারে অখান কইছে, কইতাম যে তুই মনাই ভাইরে, মানে তোর হবু দুলা ভাইরে, আমার অউ I love your উত্তর কওয়ার আগে নানি, তুই তান গেছ থাকি বকশিস লইস, কিছু মজা খাইলাইস লইয়া। কইলাম না, অখন নাই, পরে দিবুনে। তার পরে কইমুনে। আচ্ছা, আচ্ছা, আচ্ছা। জাগাত খাড়া, জাগাত খাড়া, জাগাত খাড়া, ইয়া আল্লাহ, ইয়া আল্লাহ, তুলনায় কইছে আর আমি কত দিন মনাই ভাই, কিতা বে? তুমি তো ওয়ার্ডর বেইমান। কিতা করছি? অউ কইলা হারামু তুমার গেছে একটা টেকা নাই, অখন তো আস্তা একটা মানি ব্যাগ। দূর বেটা ফেউয়া, আমি উঠে অইছে আমার পাঞ্জাবির জেবো টেকা নাই, পায়জামার জেবো তো মানি ব্যাগ আছে, টেকা আছে। ও আচ্ছা, 20 টেকা কইছলাম, অখন 100 টেকা দিলাও। 100 টেকা কুস্তি অইবো না নি? না, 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 100 টেকা অইতো না, 1000 টেকা দিলাও। দূর বেটা। 1000 টেকা। তাইলে? আজকালকুর প্রেম ভালোবাসাত 100 টেকা কিতা অয় নি? আচ্ছা, অখান নিয়া কইলা। কিতা কইছে কও? আচ্ছা, 100 টেকা নি। কিতা কইছে কও? তে আই বাদে কিতা কইছে? ও পর্যন্ত 100 টেকা। এ, বা, বা, বা। তোর কাছে 400 ভাংতি আছে নি? না। অনে বাকি গেলা কও। ও ভাই, দোকান যার গিবে, দোকান যার গিবে। অনে বাকি গেলা কও, বাকি গেলা কও। বাদে কিতা কইছে? LOVE, লাভ। ও পর্যন্ত। ও বাস না কেনে, বাদে কিতা কইছে? ও তুলনা, তুমার প্রেমো মনাইয়ে সারা সম্পদ ঢালিলতা। বাদে কিতা কইছে কও? I love you, মানে I love you. কে কইছে বাদে? আমি বলেছি। তুমি কইলে তুলনা কইছে অখান? না, তুলনা ভাই কইছে কিতা জানো নি? আরো বড় খান কইছে। কিতা, কিতা কইছে, কিতা কইছে, কিতা? তারও এখান দিলা। আচ্ছা, কইলা, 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 নিয়াও কইলা, কইলা, কইলা। কইছে, তোর হবু দুলাভাই মনাই ভাইরে কইস। আই, আই। ইয়াল্লা রে, ও, ও, সকাল, সকাল, সকাল। মনে সুজা ইয়া, মানে অনুভব করো। আচ্ছা, অনুভব করো, ইয়াল্লা, ও তুলনা। তুলনা মানে সে I, I. ইয়াল্লা, ই বাদে, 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 I hate you. মানে কিতা জানো নি? খোরাফর বাচ্চা, খোরাফর বাচ্চা। কইছে তাই তুমারে ঘিন্না করে। খোরাফর বাচ্চা। এই, আমার টেকা দিয়ে, টেকা দিয়ে। আমার গুণ। টেকা দিয়ে যা, কি বলছে? টেকা দিয়ে যা, টেকা দিয়ে যা, একজন। এ রে, এ রে ফুয়া। একটু তুলো না মাথা। তাই ব্যবসা করে, চাচার ঘরো বাইরে, এ তুলো না। ও মাইজি, মাইজি, ও মাইজি। কিতা গো? তুমি কই আছলায় আইজ 3 দিন থাকি? তুমারে তুকাইতে তুকাইতে পাই না। ই কে কইনা বেটি? এরে, অনো কই আছলাম জানি না, লগে কে চিনি না। তুই মাইজিরে ডাক দে। তুই বাড়ি লাগতে বান্দি। তোর লগে আমি বাইর করে গেলাম তুই। কিতা অইলো? এরে, এই কে তুমার? ই এক বয়স, বুঝছো নি? তাই জামাইর লগে দরবার করে, তাই জামাই ওই তো ছাড়ি দিব তাইরে, বুঝছো নি? ভালা আছইন নি আফা? এই বেটি, এই, কে তোর আফা কই? আর তুই কে? তার লগে না আইলে কইনা বেটি অইয়া? আমি তাইনর বউ। কিতা কইলে? ও সোনার মাই গো, আমার ডাকাত অই গেছে। ও আব্বা গো, আমার কপাল শেষ। তুই না বেগম, তুই কই গেছিস? ও আব্বা, তোমার আব্বা, তোমার ভাই কিতা কইছে? অত দিনে খানো আছলা বাবা, ফ্লাইটে যে আইলা। লগে ই করে? ই কে চিনি না রে বা। কিতা কইলে? অখন তুমি চিনো না নি? অত বিলগে কইলে তুমি তানোর জামাই, জামাই। ও আব্বা রে বো, তোমার ফুয়া বিয়া এখান করিয়া লই আইছে রে বো। ইতা কিতা মাতো বেটি? কিতারে হাসি মিছা হাসানি? ও মাইজি, তোমার আল্লাহর দোহাই রে গো, মাইজিরে উড়াইও না রে গো। আমি উড়ু উড়ু এখান বিয়া করলি রে গো। হ্যাঁ? ইতা কিতা কছ বে? ওগো, তুমি কার ফুড়ি গো? তুমার বাপর নাম কিতা? গেরাম কানো? ফুয়ারে 3 দিন ধরি পাইরাম না, অখন দেখা যায় তুমি লগ লইয়া আইলায়। আমি আপনার ফুয়ার বউ। আমার বাপর নাম অইলো রমজান আলী। ও বেটি, তুমি যে আমার ফুয়ার কাছে বিয়া বইলায়, ও তো তার বউ ঘরো আছে। তাইন তো আমারে ইতা কিচ্ছু কইছইন না। কিতা গো, তুমি আমারে বেইমানি করলায় কেনে? আমি বেইমানি না গো, মাথায় আগে কোথায় করি, দীর্ঘ কাল বিয়া রে গো। আমি লম্বাইতে দিতাম নি মাথার মাঝে তাস করি, এটাও কোন কাম বাড়াইলে ঘরো বউ মাতে গা? ও, অখন কিতা করতাম রে, অখন বুদ্ধি তো, তুই তো আমার বড় রে বাবা, বহুত বড় অইবা রে বাবা। আমি জানি না রে বাবা, দেখো তুমার বউয়ে মানিয়া নেয়নি। এরে, শুনা, শুনা, বন্ধু রে গো, এরে, আমি এখান ভুল করলে রে গো, মানিলা রে গো। ইতা তো কুন্তা না, সামান্য এখান বিয়া করতে, আর তো কুন্তা না রে গো। তুমি ইতা কিতা মাতরায়, হি? তুমার কাছে সামান্য লাগে না, আমার কাছে ইখান সামান্য না। আমি তুমারে অত ভালা পাইতাম, তুমি কিলা বিয়া করতে বললা আমারে? এখান করলে কি কইব, টাকা টাকি নিব রে বাবা, লইয়া রাখি দিব রে। না, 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 কুনু সময় না। মানিলা রে বান্দি। না, মানতাম না। এরে বান্দি, তুই তো আমার লগে দরবার দরবার করতে লাগি না রে, আমি গিয়া বাদ গিয়া বিয়া করলি তুই। ও, তুমি কিতা মাতো, হি? মাইর দরবার করলাম করে তুমি হতিন আনি লইতায় নি আমার ঘরো। হতিন কইও না গো বইন। আমি তো এনে জীবনটাই চাইলাম কি, তুমি ভালা থাকি। খারাপ গো বইন। ও তো কথা, ইগু যে আর কিছু দিন গুলো খারাপ হলে কেন বেঁধে কোথায়? হুনো গো বইন, যেহেতু ঘর থাকি বারইয়া আইছো আমার জামাইর লগ লইয়া, আর কাম নাই যাওয়ার, থাকি যাও আমার বাড়ি। ইতা কিতা মাতো বেটি? ওই গো আম্মা, আমি হাছাউ কইয়ার। আও গো বইন, ঘরো আও। শুনো, দূর উড়ি আরাম পাইলাম। বাবা, বুঝছো নি কুন্তা? আমি কুন্তাও বুঝছি না। দূর ও, বাদুলা দুয়ার দুই বউ।